أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އުޑުތަކާއި ބިމުގާ ވާހާ ތަކެއްޗެއް ﷲ އަށް ތަސްބީޙަ ކިޔާފިޔޭ. އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ފޮތުގެ އަހުލުވެރިންކުރެ ކާފިރުވި މީހުން ފުރަތަމަ ޙަޝްރުގެ ދުވަހު އެއުރެންގެ ގެދޮރުން ނެރެލެއްވި ރަސްކަލާނގެ. އެއުރެން ނުކުންނާނޭ ކަމަކަށް ތިޔަބައިމީހުން ހީއެއް ނުކުރަމުވެ. އަދި އެއުރެން ހީކޮށްގެން ތިބީ، އެއުރެންގެ ކިއްލާތައް ﷲ ގެ ބާރުވެރިކަމުން އެއުރެން ރައްކާތެރިކޮށްދޭނެ ކަމަށޭ. ފަހެ، އެއުރެންގެ ގާތަށް ﷲ ގެ ޢިޤާބު އައީ، އެއުރެން ހީވެސް ނުކުރާ ފަދަޔަކުންނޭ. އަދި އެކަލާނގެ އެއުރެންގެ ހިތްތަކަށް ބިރުވެރިކަން ވެއްދެވިއޭ. އެއުރެންގެ އަމިއްލަ އަތްތަކުން އެއުރެންގެ ގެދޮރު ހަލާކު ކުރަމުން ދިޔައޫއޭ. އަދި މުއުމިންތަކުންގެ އަތްތަކުން ވެސް މެ. އޭ ބުއްދީގެ އަހުލުވެރިންނޭ! ފަހެ ތިޔަބައިމީހުން ޢިބްރަތް ލިބިގަންނާށޭ. ރަށުން ބޭރު ކޮށްލާފާވާ ބަޔަކު ކަމުގާ ވުމަށް ﷲ އެއުރެންގެ މައްޗަށް ލިޔުއްވާފާ ނުވާ ނަމަ، ހަމަކަށަވަރުން އެއުރެންނަށް މިދުނިޔޭގާ ޢަޒާބު ދެއްވާފީހޭ. އަދި އާޚިރަތުގާ ނަރަކައިގެ ޢަޒާބު އެއުރެންނަށް ހުއްޓޭ. އެއީ އެއުރެން ﷲ އާއި އެކަލާނގެ ރަސޫލާޔަށް ދެކޮޅުވެރިވީ ކަމަށްޓަކައި. އަދި ﷲ އަށް ދެކޮޅުވެރިވާ މީހާ ދަންނާށި. ފަހެ ހަމަކަށަވަރުން ﷲ އީ ޢުޤޫބާތް ގަދަފަދަ ވެގެންވާ ރަސްކަލާނގެ. ތިޔަބައިމީހުން ކަނޑާލި ކޮންމެ ކަދުރު ރުކަކާއި ނުވަތަ ނުކަނޑާ އޭގެ ބުޑާއެކު ކޮޅަށް ހުރުމަށް ދޫކޮށްލި ކޮންމެ ކަދުރު ރުކެއް އެ ކަނޑާލީ ނުވަތަ ނުކަނޑާ ދޫކޮށްލީ ފަހެ ﷲ ގެ އިޒުނަފުޅަށޭ. އަދި ފާސިޤުވި މީހުން ދެރަކޮށް ނިކަމެތިކޮށްލުމަށްޓަކައި. އަދި އެއުރެންގެ ކިބައިން ﷲ އެކަލާނގެ ރަސޫލާޔަށް ފައުގެ ގޮތުގާ ދެއްވާފި މުދަލަކާމެދު ދަންނާށި. ފަހެ ތިޔަބައިމީހުން އެ މުދާ އަތުލުމަށްޓަކާ އަހެއްވެސް ޖަމަލެއްވެސް ދުއްވާފައެއް ނުވޭ. އެހެނެއްކަމަކު، ﷲ އެކަލާނގެ އިރާދަކުރައްވާ ބައެއްގެ މައްޗަށް އެކަލާނގެ ރަސޫލުން ބާރުވެރި ކުރައްވަތެ. އަދި ﷲ އީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ރަށްރަށުގެ އަހުލުވެރިންގެ ކިބައިން ﷲ އެކަލާނގެ ރަސޫލާޔަށް ފައުގެ މުދަލުގެ ގޮތުގާ ލިބިދެއްވާފި އެއްޗަކާމެދު ދަންނާށި. ފަހެ އެތަކެއްޗަކީ ﷲ އަށާއި، ރަސޫލާއަށާއި، ގާތްތިމާގެ މީހުންނަށާއި، ޔަތީމުންނަށާއި، މިސްކީނުންނަށާއި، ދަތުރުވެރިންނަށް ޚާއްޞަ ވެފާވާ ތަކެއްޗެއް. އެއީ، އެ މުދާތައް ތިޔަބައިމީހުންކުރެ މުއްސަނދިންގެ މެދުގާ ދައުރު ވޭވެ ހުރިޔަ ނުދިނުމަށްޓަކައި. އަދި ރަސޫލާ ތިޔަބައިމީހުންނަށް ގެނެސްދެއްވި ކޮންމެ އެއްޗެއްގާ ފަހެ ތިޔަބައިމީހުން ހިފާށޭ. އަދި އެކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ނަހީ ކުރެއްވި ކޮންމެ ކަމަކުން ފަހެ ތިޔަބައިމީހުން ދުރުވެގަންނާށޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. ހަމަކަށަވަރުން ﷲ އީ ޢުޤޫބާތް ގަދަފަދަ ވެގެންވާ ރަސްކަލާނގެ. އެއުރެންގެ ގެދޮރުންނާއި، އެއުރެންގެ މުދަލުން ނެރެލާފާވާ ފަޤީރު މުހާޖިރުންނަށް އެ ފައުގެ މުދަލުގާ ޙައްޤެއްވޭ. އެއުރެންނީ ﷲ ގެ ޙަޟްރަތުން ފަޟްލުވަންތަވެރިކަމާއި ރުހިވޮޑިގަތުން އެދޭ މީހުންނޭ. އަދި ﷲ އަށާއި އެކަލާނގެ ރަސޫލާޔަށް ނަޞްރުދޭ މީހުންނޭ. އެއުރެންނީ ހަމަ ތެދުވެރިންނޭ. އަދި އެއުރެންގެ ކުރީގަ އަލްމަދީނާގާ ވަޒަންވެރިވެ، އީމާންކަމުގާ ޤާއިމްވެ ތިބި އަންޞާރުން އެއުރެންގެ ގާތަށް ހިޖުރަކުރި މުހާޖިރުން ދެކެ ލޯބިވެތެ. އަދި އެއުރެންނަށް އެބަހީ މުހާޖިރުންނަށް ދެއްވި އެއްވެސް އެއްޗަކަށް އެއްވެސް ބޭނުމެއް ނުވަތަ ދަހިވެތިކަމެއް އެއުރެން އެބަހީ އަންޞާރުންގެ ހިތްތަކުގާ ނުވޭ. އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް އެއުރެންނަށް އިސްކަންދޭ. އެއުރެންނަށް ބޭނުންތެރިކަން ބޮޑުވެފައިވީ ނަމަވެސްމެ، އެމީހެއްގެ އަމިއްލަ ނަފްސުގެ ދަހިވެތިކަމުން މިންޖުވެއްޖެ މީހާ ދަންނާށޭ. ފަހެ އެއުރެންނީ ހަމަ ދިންނަވާނެ މީހުންނޭ. އަދި އެއުރެންގެ ފަހުން އައި މީހުން ބުނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނަށާއި، އަދި އަޅަމެންނަށްވުރެ ކުރިން އީމާންވި އަޅަމެންގެ އަޚުންނަށް ފާފަ ފުއްސަވާނދޭވެ. އަދި އީމާންވި މީހުންނަށް އަޅަމެންގެ ހިތްތަކުގާ ޙަސަދަވެރިކަމެއް ނުލައްވާނދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އިބަ ރަސްކަލާނގެއީ ނުހަނު އޯގާވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. މުނާފިޤުވި މީހުން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއެ؟ ފޮތުގެ އަހުލުވެރިންކުރެ ކާފިރުވެގެން ތިބި އެއުރެންގެ އަޚުންނަށް އެއުރެން ބުނެތެ، ތިޔަބައިމީހުން ރަށުން ނެރެލައިފިނަމަ، ހަމަކަށަވަރުން ތިޔަބައިމީހުންނާއެކު ތިމަންމެންވެސް ނުކުންނާނޫވެ. ތިޔަބައިމީހުންނަށް ގެއްލުން ދިނުމުގަ ދުވަހަކުވެސް އެއްވެސް މީހަކަށް ތިމަންމެން ކިޔަމަނެއް ނުވާނޫވެ. އަދި ތިޔަބައިމީހުންނާ ދެކޮޅަށް ހަނގުރާމަ ކޮށްފިނަމަ، ހަމަކަށަވަރުން ތިމަންމެން ތިޔަބައިމީހުންނަށް ނަޞްރުދޭ ހުށީމުވެ. ހަމަކަށަވަރުން އެއުރެންނީ ދޮގުވެރިން ކަމަށް ﷲ ހެކިވެވޮޑިގެންވޭ. ހަމަކަށަވަރުން އެއުރެން، އެބަހީ ޔަހޫދީން ރަށުން ނެރެލައިފިނަމަ، އެއުރެންނާއެކު އެ މުނާފިޤުންނެއް ނުނިކުންނާނެތެ. އަދި ހަމަކަށަވަރުން އެއުރެންނާ ދެކޮޅަށް ހަނގުރާމަ ވަނީނަމަ، އެ މުނާފިޤުން އެއުރެންނަކަށް ނަޞްރެއްވެސް ނުދޭނެތެ. އަދި ހަމަކަށަވަރުން އެއުރެންނަށް ނަޞްރު ދިނުމަށް ނުކުތަސް، އެ މުނާފިޤުން ފުރަގަސްދީ ފިލަން ދުވާނެކަން ކަށަވަރޭ. ދެން އެއުރެންނަކަށް އެއްވެސް ފަރާތަކުން ނަޞްރެއް ނުލިބޭނެތެ. އެއުރެންގެ ހިތްތަކުގަ ﷲ އަށްވުރެން ތިޔަބައިމީހުން ދެކެ ގަންނަ ބިރު ބޮޑުކަން ކަށަވަރޭ. އެއީ އެއުރެންނަކީ ނުވިސްނޭ ބަޔަކު ކަމުގަ ވާ ކަމަށްޓަކައި. ރައްކާތެރި ކުރައްވާފައިވާ ރަށްތަކެއްގަ ތިބެގެން، ނުވަތަ ފާރުތަކެއްގެ ނިވަލުގަ ތިބެގެން މެނުވީ، އެއުރެން އެންމެން އެކުގަ ނުކުމެ، ތިޔަބައިމީހުންނަކާ ހަނގުރާމައެއް ނުކުރާނެތެ. އެއުރެންގެ މެދުގަ ހިނގާ ހަނގުރާމަ ގަދަފަދަ ވެގެންވޭ. އެއުރެންގެ ހިތްތައް ބައިބައިވެގެންވާ ޙާލު ތިބާ ހީކުރަނީ، އެއުރެންނީ އެންމެން އެކަތިގަނޑަކަށް ވެފައިވާ ބައެއް ކަމުގައި. އެއީ އެއުރެންނަކީ ނުވިސްނޭ ބަޔަކު ކަމުގަ ވާ ކަމަށްޓަކައި. އެއުރެންނަށްވުރެ ތަންކޮޅެއް ކުރިން އުޅުނު މީހުން ފަދައިންނޭ. އެއުރެންގެ ނުބައި ޢަމަލުގެ ރަހަ އެއުރެންނަށް ލިބުނޭ. އަދި އެއުރެންނަށް އާޚިރަތުގަ ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. ޝައިޠާނާގެ މިސާލުގައި އެކަލޭގެ އިންސާނާޔަށް ކާފިރުވާށޭ ބުނި ހިނދޭ. ފަހެ އެ އިންސާނާ ކާފިރުވީ ހިނދު އެ ޝައިޠާނާ ބުންޏޭ، ހަމަކަށަވަރުން ތިމަން ވަނީ ތިބާގެ ކިބައިން ބަރީއަވެގެންނޭ. ހަމަކަށަވަރުން ޢާލަމްތަކުގެ ވެރި ﷲ އަށް ތިމަން ބިރުގަނެތޭ. އެ ދެމީހުންގެ ނިމުމެއްކަމުގަ ވާނީ އެ ދެމީހުން ނަރަކަޔަށް ވަނުމޭ. އެތާނގަ އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި، އަދި އެއީ އަނިޔާވެރިންގެ ޖަޒާއޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. އަދި ކޮންމެ ނަފްސެއްމެ މާދަމާޔަށްޓަކާ އިސްކޮށްފައިވާ ޢަމަލެއް ބަލާފަ ހުށިކަމޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. ހަމަކަށަވަރުން ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ﷲ ހަނދުމަ ނައްތާލި މީހުން ފަދައިން ތިޔަބައިމީހުން ނުވާށި. ފަހެ އެކަލާނގެ އެއުރެންގެ އަމިއްލަ ނަފްސުތައް ހަނދުމަ ނެތިކޮށްލެއްވި. އެއުރެންނީ ހަމަ ފާސިޤުންނޭ. ނަރަކައިގެ އަހުލުވެރިންނާއި ސުވަރުގޭގެ އަހުލުވެރިން ހަމަހަމައެއް ނުވާނެތެ. ސުވަރުގޭގެ އަހުލުވެރިންނީ ހަމަ ނަޞީބު ލިބިގެންވާ މީހުންނޭ. ތިމަން ރަސްކަލާނގެ ފަރުބަދައެއްގެ މައްޗަށް މި ޤުރުއާން ބާވާލެއްވިނަމަ، ހަމަކަށަވަރުން އެ ފަރުބަދައިން ﷲ އަށް ބިރުވެތިވުމުގެ ސަބަބުން ކުނޑިކުނޑިވެގެން ތިރިވާތީ ތިބާޔަށް ފެނުނީހޭ. އަދި އެ މިސާލުތައް މީސްތަކުންނަށް ތިމަން ރަސްކަލާނގެ ޖައްސަވަނީ އެއުރެން ފިކުރު ކުރުމަށްޓަކައޭ. އެކަލާނގެއީ ﷲ އޭ. އެކަލާނގެއީ އެކަލާނގެ މެނުވީ އިލާހަކު ނުވާ ރަސްކަލާނގެ. ނުފެންނަ ކަންތަކާއި ފެންނަ ކަންތައް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ﷲ އޭ. އެކަލާނގެއީ އެކަލާނގެ މެނުވީ އިލާހަކު ނުވާ ރަސްކަލާނގެ. ރަސްވަންތަ ރަސްކަލާނގެ، ޠާހިރުވަންތަ ރަސްކަލާނގެ. ހުރިހާ އުނިކަމަކުން ހުސްދުރުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަމާންކަން ދެއްވާ ރަސްކަލާނގެ. ހުރިހާ އެއްޗެއް ރައްކާތެރި ކުރައްވާ ބަލަހައްޓަވާ ރަސްކަލާނގެ. ޢަޒީޒުވަންތަ ރަސްކަލާނގެ، ޖައްބާރުވަންތަ ރަސްކަލާނގެ، ޢަޒުމަތްތެރިވަންތަ ރަސްކަލާނގެ. އެއުރެން ޝަރީކު ކުރާ ތަކެތިން ﷲ ހުސްޠާހިރުވަންތަ ވެވޮޑިގެންވޭ. އެކަލާނގެއީ ﷲ އޭ، ހުރިހާ އެއްޗެއް ހައްދަވާ ރަސްކަލާނގެ، ހުރިހާ އެއްޗެއް އުފައްދަވާ ރަސްކަލާނގެ، ސޫރަ ކުރައްވާ ރަސްކަލާނގެ. އެންމެހާ ރިވެތި ނަންފުޅުތައް މިލްކުވެ ވޮޑިގެންވަނީ އެކަލާނގެއަށު. އުޑުތަކާއި ބިމުގާ ވާހާ ތަކެއްޗެއް އެކަލާނގެއަށް ތަސްބީޙަ ދަންނަވަތެ. އަދި އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ.